ใช้ไอโฟนเครื่องเดียวปั้นช่องติ๊กต็อกได้ 1.4 ล้านซับภายใน 1 ปีนิดๆ พี่น้องอยากรู้บ่ครับว่าผมมีเคล็ดลับอิหยัง ถ้าพี่น้องอยากรู้ตามกระป๋อมมาเลยครับ มื้อนี้ผมสิพาไปเบิ่ง หลังจากที่กิจการผมล้มละลาย ผมก็หนีมาอยู่บ้านนอกเฮ็ดเกษตรครับพี่น้อง ตอนแรกก็บ่รู้ว่าต้องเฮ็ดอิหยังครับ คิดไปคิดมาผมก็เลยว่า ผมขอเอาความรู้และสิ่งที่มีรอบตัวผมไปนำเสนอให้เป็นประโยชน์กับคนเบิ่งดีกว่าครับ บ่ว่าสิเป็นการแจกสูตรอาหาร แง่คิดในการใช้ชีวิตหรือการเฮ็ดเกษตร ความรู้และประโยชน์ทุกอย่างผมใส่ลงไปในคลิป หวังว่ามันจะเป็นประโยชน์ที่สุดให้กับคนเบิ่ง และผ่านมา 1 ปี เกิดโมเมนต์ที่ประทับใจที่สุดในการเป็นติ๊กต็อกครีเอเตอร์ของผมเลยครับ มีพี่ๆ FC มาเม้นว่าเอาสูตรกระป๋อมไปเฮ็ดอาหารแล้วฝีมือดีขึ้น เอาข้อคิดของกระป๋อมไปใช้แล้วชีวิตดีขึ้น นี่คือความประทับใจที่ผมดีใจบักคักเลยครับว่ามันเป็นประโยชน์ต่อคนเบิ่ง และมื้อนี้ผมดีใจบักคักเลยครับว่าสิ่งที่ผมตั้งใจเฮ็ดตลอดมา 1 ปีกว่าๆ มันประสบความสำเร็จแล้วครับ มันเฮ็ดให้ชีวิตผมจากล้มละลายดีขึ้น ผมอยากขอบคุณติ๊กต็อกที่ให้พื้นที่ในการเติบโตของผมครับ ปีนี้กลับมาแล้วครับ กับงานประกาศรางวัลที่สำคัญและยิ่งใหญ่ที่สุดของติ๊กต็อก คืองานติ๊กต็อกอวอร์ด 2023 ครับพี่น้อง ผมอยากให้พ่อแม่พี่น้องที่สนับสนุนผมมาตลอด ร่วมเป็นกำลังใจและร่วมให้ผมเชฟกระป๋อม ผ่านเข้ารอบคัดเลือกเป็นผู้เข้าชิงรางวัล Hall of Fame สาขา Best of Food ด้วยเด้อครับพี่น้อง ฝากกดแชร์กดไลค์เป็นกำลังใจให้กระป๋อม ได้ผ่านการเข้ารอบแหน่เด้อครับ ขอบคุณพี่น้องที่สนับสนุนกระป๋อมมาตลอดอีหลีครับพี่น้อง สำหรับมื้อนี้ก็แซ่บยู้ฟ้า ย้านเทวดาเพิ่นลงมากินนำครับ สวัสดีครับ